আমার লিখি দেখো, অভাব হয় না দূর। গরিব ঘুমায় আরাম করে, মনটা বাহাদুর। ফেরাউনের লাশ দেখো মিশর জাদুঘর, চায় না মাটি পোকা মাছি, সবাই করে ঘৃণা। উঁচু জমিন থেকে পানি নিচু জমিনে যায়, সদা আল্লাহর রহমত আসে নম্রতারই দায়। দুনিয়ার জমিনে হরু অইয়া চলিও, নরম অইয়া চলিও, বেটিন্তে আটা মারিয়া নরম করে পানি দিয়া, যেটা চাইবা ওটা বনে নি না, না অই যায়। ময়দা পানি লাগানির বাদে নরম, যত মারিবা অত নরম অয় নি না, না। ই সময় যদি চাও পুরি বানাইতা, তেল দিয়া বানাও নি না, না। যদি চাও আনা তেলে দিয়া আনা পরোটা বানাইতা, মানবো নি না, না। যদি চাও হুকনা পিঠা বানাইতা, মানবো নি না, না। যদি চাও ময়দা গুলিয়া তেল দিয়া বিরান করিয়া হান্দেশ অইবো নি না, না। যেটা চাইবা ওটা অইবো। দুনিয়াত নরম দিল লইয়া চলিও, সব সময় হরু অইয়া চলিও। যত হরু অইয়া চলবায়, আল্লাহ তত বড় বানাইয়া দুনিয়ার জমিনো রাখবো। যত নরম অইয়া চলবায়, আল্লাহ তত সম্মান তুমারে দিবো। ও নওজোয়ান, যুবক, লক্ষ্য করো ভাইয়াইন অকল রে। মুসা আলাইহিস সালামে কইন, "আল্লাহ, অগুতা দেখাও।" আল্লাহ কইন, "আমি দেখাইতাম নায় রে মুসা।" আল্লাহ কইন, "আমি দেখাইতাম নায়।" মুসা কইন, "না দেখলে অইতো না।" কথা বলি আল্লাহ আর মুসা তর্ক আরম্ভ অই গেছে গিয়া। লাস্টে মুসা আলাইহিস সালামে কইলা, "ও আল্লাহ, আল্লাহ, যেদিন কুহে তুর পাহাড় নিয়া তুলিয়া আমারে জ্বালানি লইলায়, সারা পাহাড় জ্বালানি লইলায়, কুহে তুরর পাহাড় জ্বলিল না, আমার লগে আপনার মায়া আছে নি না, না?" আল্লাহ কইলা, "মায়া আছে।" বলে, "মায়া তাইলে আমারে একটা বার দেখাও, দুজখি মানুষ একটা বার দেখিয়া যাই।" আমার কওয়ার উদ্দেশ্য ভাইয়াইন, আমরা গুনাহ করছি, পাপ করছি, স্বীকার করিয়ার কার গেছে? আল্লাহর গেছে। রাইত মদ খাইয়া আইছো, তুমার মা লাগা ঘরো হুতনো, পুয়ায় মদ খাইয়া আইছে, জানছইন নি? রাইত চুরি করিয়া আইয়া বেটির ধারো পালঙ্গো হুতিছো, কার বাড়ি চুরি করিয়া আইছো, বেটিরে করায় না। বেটিয়ে জিকার করি কানো গেছলা, "দূর বেটি, লাতু কান্দিত না, আসলাম বাক্কা কয়জন গহ বইছলাম, রাইত 12টা বাজি গেছে।" ইনো যে মাল মারিয়া আরো বাড়ির গুয়া গাছ তনে গুয়ার বিড়ি আনিয়া বস্তা ভরি মুর্তাউনি থইয়া আইছে। ইলা অয় নি না, না? ঘরর বেটিয়ে জানইন নি না। ও পরিমাণ পাপ আমরা করিয়ার। ও মুসা আলাইহিস সালামে কইলা, "ও আল্লাহ, একটা বার দুজখি মানুষ আমারে দুনিয়াত দেখা।" ও আল্লাহ বাধ্য অইয়া কইলা, "ও মুসা, যা, কাইল লাতুর তিমুকে যাইস। ও অনো সকালবেলা দেখবো, অখন পয়লা আইবো, ও অগু দুজখি।" মুসা আলাইহিস সালাম বাইন্দা তুমি আরম্ভ করছইন লাতুর তিমুকে যাইতাম। আস্তে রাস্তা যাওয়ার বাদে কইলা, এখন আমি ইনো গিয়া একজন না, দুইজন না, 10 জন মানুষ পাইমু, এতুর মাঝে কুনজন আবার দুজখি আমি চিনবাইতাম না। অন্তরে ঘুরিয়া আবার গেছইন বালিদাড়া টিলার মাঝে। মুসা আলাইহিস সালামে আল্লাহর লগে মাতিতা। আমরা যেলা ঘরো নেটে পাই না, বারইয়া না গুয়া গাছর তলে। মুসা আলাইহিস সালামে আল্লাহর লগে মাতিতে টাওয়ারে পাইতো, কুহে তুর পাহাড়ো যাইতা। ও আবার ঘরো তনে গিয়া কুহে তুর পাহাড়ো উঠিয়া কইলা, "ও আল্লাহ, সিগনালে পাইছে নি?" বলে, "ও জিও সিমর লগে পাইছে।" বলে, "আল্লাহ, আমি বাউরি আসলাম, আমি যাইমু লাতুকান্দির তিমুকা কালকে এখানে মর্নিং বালা। ইনো গিয়া পাইলাম 10টা মানুষ আইছইন, এতুর মাঝে কুনটা দুজখি? ওখান তো আমারে চিনাইয়া বর্ণনা করিয়া চিনাক্ত করিয়া দেও।" ও কুহে তুর পাহাড়ো আল্লাহর লগে মুসা মাতিতা, হিনতনে লামিয়া টিলার নামাত আইয়ারলে আল্লাহর লগে তান কানেকশনে পাইতো না। যেবলা মাতার দরকার যাইতা পাহাড়র উপরে উঠিতা। ও আল্লাহ কইলা, "ও মুসা, যাও, অখন পয়লা যে মানুষ গিয়া পাইবা তিমুকা, ও অগু অইলো গিয়া দুজখি।" মুসায় কইলা, "আল্লাহ, গিয়া পাইলাম কয়টা আইগেলা, এতুর মাঝে কুনটা?" বলে, "তুমারে আমি যেগু দেখাইমু, অগু অখন পয়লা আইবো, ইগুর আগে কুনুগু আইতা না।" মুসা কইলা, "তে তো ঠিক আছে।" মুসা আলাইহিস সালাম গেছইন লাতুকান্দির মাঝে। গিয়া তা দেখইন লাতুকান্দির দোকানর বারিন্দার মাঝে মানুষে গুসা মুটা উবা, একেবারে টল ফিগারি, 60 ফুট লম্বা, আতর ফানা বড় বড়, আঙ্গুলে মোটা অত বড়, হাইব্রিড যে বেটুর লাখান। দেখিয়া মুসা আলাইহিস সালামর ভিতরে কিছু ডর মালুম অই গেছে গিয়া, ইগুর ঘর দেখিয়া, ইগুর টাকচার দেখিয়া, সুরত দেখিয়া। ও ছয় নামাজ তুবাইয়া খালি খানি চউখে চাইন, হিগেও তান বায় খালি খানি চউখে চাইন। হেও জানিয়া আইছে, আইজ এক নবীর লগে দেখা অইতো, আল্লায় মেসেজ মারি পাঠাইয়া দিছইন। আর মুসায়ও জানিয়া গেছইন, অগুর লগে দেখা অইতো। মুসা ডরাইয়া আগুয়াইন না, হিগে তান বায় চউখর হার উঠাইয়া চাইন। মুসা কইরা, "ও আল্লাহ রে, আইজ কুন অবস্থা অইতো?" মুজা পরা তো না, দেখছো নি, ছাগলে দরবার করইন। ছাগলে দরবার করতে দেখিও, ও অন্তনে ছাগলে কি কল্লা বেকা করি ওলা আইবো, বুঝা যাইবো গিয়া এগু মারি ফালাই দিব। কিন্তু দারোগা যদি আবার কল্লা দুটো আস্তে আস্তে লাগায়। এগে আর ওকে বলে, "তুই নু আমার জাতি, জুড়ে মারিস না, মারাই দিবে।" সাকিয়া ভাই গো, ইগুরে তুই মারিস না, তুই বাচ্চা, ও দেখবে নিচে বাউলা গাছর তলে উঠলো তো আইছি। ইগে বলি, ও দেখ আমার দুগু, এখন তুলা গেট দেখাইয়া যদি ফিকার লইয়া আই না, তে মালিকে কইবো, "কিতা খাবাইয়া?" হবাড়ি নরম সাকিয়ে করে ডুল মারতে পারছত না। দগুর পজিশন ঠিক আছে, কিন্তু লাগতো গিয়া আস্তে। ওরা নি না, না। লাগতো আস্তে গিয়া, পজিশন ঠিক রইতো গিয়া। ও মুসা আলাইহিস সালামে দুই না নমাজ তলে খালি ওলা চাইতরা। চাইতে চাইতে মুসা আলাইহিস সালামে আখতা চাইতে চাইতে কইলা, "ও আল্লাহ, আল্লাহ, ওগুতা আমার দার তনে হরাইলাও, আর নাইলে আমারে বেগিয়াল করে দিলে বাও।" মুসা আলাইহিস সালামর জানা ডরাই গেছে গিয়া, যদি আর কত সময় ইনো রইন, তে ইগু আল্লাহর গজবওয়ালা মানুষ, ইগুর উপরে কেন্দ্র করে যদি আল্লাহ কুনু গজব পাঠাই দে, তে লগে মুসা আলাইহিস সালাম পর্যন্ত গজবে পাইবো। ও তাইন কইলা, "আল্লাহ, ওগুতা তুমি আমার দার তনে হরাও জলদি।" ও ইগু কলে কলে অন্তনে গেছে গিয়া, যার আর খালি চকুর পানি ফালার আর কর, "ও আল্লাহ, আল্লাহ, তুমি কাউরে হাসাও, কাউরে কাঁদাও, এই তো তোমার লীলা। ও আল্লাহ, তুমি কেউরে হাসাও, কেউরে কান্দাও। আল্লাহ, আইজ আমারে তুমি এক নবীর দ্বারা আনিয়া আমারে গুনাহগার বানাইয়া, আইজ আমারে শর্মিন্দা বানাইয়া দেরায়। আল্লাহ, আমি তোমার কাছে একটা আপিল করিয়ার, আল্লাহ, যতদিন পর্যন্ত একবার বেহেস্তর প্যাসেঞ্জার না বানাইয়া মুসার আগে আনিয়া উবা করাইছো না, অতদিন আমারে তুমি জমিন তনে উঠাইও না।" বুঝছেন? ইগে আল্লাহরে কইছে, "ও আল্লাহ, এখন তো আমারে দুজখি বানাইয়া দেখাইছো, আমারে গুয়া মা একটা বার ও মুসার দ্বারা নিয়া বেহেস্তি বানাইয়া দেখাইতা।" আর কইয়া গেছে, টিলার পেটো গিয়া মাথা লাগাইছে, আর মাথা লাগাইয়া দুই ফুটা চকুর পানি জারে জারে ছাড়ের আর কর, "আল্লাহ, আল্লাহ, তুমি কাউরে হাসাও, কাউরে কাঁদাও, এই তো তোমার লীলা।" কইয়া দুই ফুটা চকুর পানি ছাড়িয়া কর, "আল্লাহ, যা গুনাহ আমার জিন্দেগি করি লাইছি, আর জিন্দেগি ইতা গুনাহ করতাম না, আল্লাহ, তুমি আমারে মাফ করি দেও।" চকুর পানি দুই ফুটা পানি ফালাইছে, নাকর আইবার আগে বন্দার চকুর ফালানি পানি লেট অই যায়, আল্লাহ মাফ করি দিতে লেট অয় না। বন্দার হক লেট অয়, আল্লায় মাফ করি দেওয়া লেট অয় না। এর লাগি আমার নওজোয়ান অকল, যুবক অকল, তোমাদের সম্বোধন করি কইয়ার, ভাইয়াইন অকল, নমাজ কালাম পড়িও। দুনিয়ার জমিনো নমাজে যে পরিমাণ আল্লাহ খুশ অয়, আর কুনু জিনিস ইলা খুশ অইন না। কও চাইন, তোমাদের এখানে দিলে জানে বুকুত আত দিয়া কও চাইন। আইজ আমরা দুনিয়ার জমিনো যে পরিমাণ চলাফিরা করিয়ার, ই পরিমাণে আল্লাহ আরো আমরারে খাবার উড়ার, ইতা তো আল্লাহ না পারিয়া মানে বুঝছেন? হ্যাঁ? না পারিয়া খাবার মানে। আইজ যে মুসলমানর ফুয়াইন ঈদর নামাজ নাই, জানুয়ারিত আইয়া দেখা যায় গাড়ি মাইক লাগাইয়া, বেলুন টাঙ্গাইয়া, হায় রে মুসলমানর ফুয়াইন পিকনিকো যাইতরা, ইলা অয় নি না বুঝছেন? ইলা যাইতরা। বিয়ার দিন হায় রে হায়, বিয়া আরম্ভ অইছে, অত জুয়ান ফুয়াইন বিয়ার দিন দেখবায় আটিতরা, নমাজ নাই। জুয়ান ফুয়াইন কিতা, জুয়ান জুয়ান ফুড়িন বিয়ার দিন গিয়া দেখবায় নমাজ নাই। জুয়ান জুয়ান ফুড়িন, ও আইজ আইতে আমার ড্রাইভার ইতা কিতা অবস্থা। বদরপুর জামো আসলাম, হাবুই গাড়ির মাঝে বেটা মানুষ দুইজন, বেটি মানুষ চাইরজন। আস্তা বদরপুর খালি আস্তা গাড়ি কি আর জুয়ান ফুড়িন কি? নাউজুবিল্লাহ। আইজ মুসলমানর অবস্থা, আমি তো জুয়ান ফুয়াইন্তরে এখন ভালা পাই, কিতা লাগি জানো নি? ইতা এখন যে লম্বা লম্বা এখন প্যান্ট পিন্দইন, পানি আই গুড়িয়া। আর ফুড়িন্তে পিন্দইন ইতা পানি আই গুড়িয়া, তারা এখন আটুর উপরে আই গেছে গিয়া। ওলা নিয়া না হইতা। এখন একটা প্যান্ট বার অইছে, দেখিও তো, ও মনে হয় এখানে, ও করিমগঞ্জে দেখবা তো, মাইতিত গেলে দেখবা, পটরশিত গেলে দেখবা, সুতারানিত গেলে দেখবা, মুসলমানর ফুড়িন কলেজ তনে আইতরা, প্রাইভেটো যাইতরা, টিউশনিত যাইতরা, আটু পর্যন্ত ফরক এগু উড়িছইন, প্যান্ট এগু, আর উপরে আপনার পাঞ্জাবি এগু, নাই গলাত কুনু জাত আপনার উড়ুনা টুড়ুনা কুনু জিনিস নাই। আইজ যে আল্লায় আমরারে দুনিয়ার জমিনো খাবার উড়া ফিন্দা, ইতা আল্লায় আমি কইয়া না পারি আল্লায় খাবার ইখান, আল্লায় তার নবীর খাতিরে ওলি অকলর খাতিরে, আওলাদে রসুল অকলর খাতিরে, কুরআনর খাতিরে আল্লায় আমরারে জমিনো খাওয়াউক, আমরার ব্যবহারর উপরে আল্লায় খাওয়াইতো না আছি। এর লাগি আমার যুবক নওজোয়ান অকল, আজকে আমি যে অবস্থা দেখছি বদরপুরো, আমার বিটিয়ার লগে আমার কয়েছ আহমদ, দেখিয়া এ মনে হয় স্নেপ মারিয়া আনছে গাড়ি তনে। যে পরিমাণ অবস্থা চলে দুনিয়ার জমিনো, মুসলমানি টিকিবো দুনিয়ার জমিনো, কিন্তু টিকার মাঝে এমন কন্ডিশন গিয়া আজিছে মুসলমান, যে কন্ডিশনর উপরে মুসলমান ফুয়াকে, মুসলমান মেয়েকে, মুসলমান মানুষকে চিনবা বড় মুশকিল। আজ করিমগঞ্জে জুম্মার নামাজো আমাতে বহুত মুসলমান বেটাইন্তর মাথাত দেবাই রুমাল এখান বান্ধিয়া হামাইছইন। আজ শুক্রবার বাড়ি তনে বারইতে তকিয়াগু লইয়া বারইন না। ইলা আগর আগর বেটিন্তে বিয়ানে উঠিয়া কাপড় ধইতা। আমি দেখছি আমার বাড়ি বিয়ানে উঠিয়া কাপড় ধোয়া, তবন ধোয়া, এর বাদে লুঙ্গি ধোয়া, গেঞ্জি ধোয়া, শার্ট ধোয়া, তকি ধইয়া বেরো মেলি দেওয়া, আগর তো বের আছলো না। মাতইন না কেনে? আগে বাঁশ টাঙ্গাইতা না, বেরো দিতা কাপড় মেলি, আর ওটার মাঝে দেখতাম দিতা, ও বুঝা যাইতো এদিনকুর কাপড় ধোয়া আইজ শুক্রবার। ওলা নি না না? এখন মুসলমানর গুলা বাউশে বানি দে, ওই নামাজ নাই নি রে তোর? আইজ কি বার? আইজ কি বার? ও লাগাইছে, আইজ কি বার, আইজ কি বার? ও নি না না, ভাইজান। হে বাউশে অনো গিয়া আপনার দের ইউরিয়া সার, আর নাইলে ফসফেট, আর নাইলে এলডি। ও আল্লায় এখন সার দিয়া আপনারে খাওয়াইতরা ঘুষ দিয়া। ফরাসর বিচি বারইয়াও, আপনার রুয়ার বাদে বারইয়ালে হে উঠিয়া আপনার মানে ইউরিয়া দেও। খালি মাথা ছাড়িছে, ফিফড়ি বলি যা, কর আমারে এলডি। কর নি না না? আইজ ও যে জুম্মার নামাজ বাদ দিয়া গিয়া ফরাসর বিচি রুইছে, মাগরিবর আজান অয়, বেটিয়ে গিয়া ফরাসর বিচি গেছিলি। এর যদিও লুটা মারিয়া দিলাম, আজান দিলে কেন? বেটা ওর ইচ্ছা, ও আজান পড়তে দিন না, আইতে পারবে নি, নামাজ দিয়ে পড়বে বাদে। ও মাগরিবর আজান অইবা, কইতা ইমাম সাহেব, আল্লাহু আকবার, বেটিয়ে ফরাসর বিচি গেছিলি। ও নি না না? ইবা কইতা, "হাইয়া আলাস সালাহ, নামাজ অও।" বেটিয়ে ফরাসর বিচি করি দিয়া, "ভাই, ও আল্লাহ, তুমি খাবাইতা, দুধর অন্তা বাড়িত কান্দের, আমি বাউশ না।" ইলা নি না না? কুটি কুটি হরুতা তৈয়া ইয়া বাউশ না, বেটিয়ে মাইছে। ইবা আজান অয়, ইবা হরুতা কান্দের, এরা না, তাই বাউশ না, ফরাসর বিচি। আল্লাহ খাবাইবা নি তোর জিবরা ফরাসি ডাইলা বড় মাছর হল্লা। দরবার আগে ডাক মারাই লইয়া যাইবো আপনার, ও লাতু কান্দি মুখা। ও অবস্থা মুসলমানর। আইজ মুসলমান মা বইন অকল, আইজ ও বিচিগু রুও না বিসমিল্লাহ কইয়া, আসরর নামাজ পড়ি যাও না। আমি আমার দেশে, আমার বাড়িত, আমার দাদি, আমার নানি, আসরর নামাজ পড়ি বাড়ির ধারো বাউশুরা হলো, হাড়ি রাখা হলো, বিচি লইয়া আসরর নামাজ পড়িয়া গিয়া কইতা, "ও আল্লাহ, হুজুর শহীদ রুইয়ার দেওয়া, রিজেক তুমি খাওয়াইতায়," কইয়া বিসমিল্লাহ কইয়া আধা ঘন্টা রুইয়া শেষ করি মাগরিবর আগে বাড়িত আইবা। এখন বেটিয়ে জামাইয়ে ডাকের বাড়িত, "ওই আস না, বাদ দেস নাই, তুরা রইছে আইয়া, তাই করি বন্ধ তুমি।" সারাদিনে আইছে, টাউনো তুলে ভাত খাইতো, আইয়া ডাকে, "জলদি আস না, তাই করি খাইলাম না লইয়া।" চলে নি না না? ও মুসলমান, আমরা মুসলমান, মুসলমানি তনে হরি গেছি গিয়া। এর লাগি আল্লায় বিধর্মী বাদশা মুসলমান করি দিয়া। আইজ দেখো দুনিয়ার অবস্থা, আইজ দুনিয়ার পরিস্থিতি মুসলমান। আইজ যে আমরা মুসলমান ও ভোট আইছে, এখন এরিয়াত দেখবা ছয় সাত মুসলমান দাঁড়াইবা, দাঁড়াইবা না না ভাইছা? ছয় সাতটা দাঁড়াইবা, ইয়া হলই লইয়া, ও ছয় সাতটা হলই লইয়া আইয়া, ও আরো গু দিবা পাস আপনার সুন্দর করিয়া। ওলা নি না না? বেশ ফানাবিল্লাহ, কুনু জিনিস আমরা নামাজও আবার বাদে ইমামর ঘরে মেসাব একজন খাড়া অইতা, আইয়া বেনামাজি ইমামর ঘরে আইয়া বইছে। এখন দিন তো আমি কই কুনু মুল্লায় উদাল্লা বলি মুখ দি দেখাইয়া কইতো উজু ছুটি গেছে, ও গুতা দিয়া ছোড়া নিল হইতো। খারাপ লাগে না আমার মতে? কি সুন্দর হয়, দেখি, দেখি, দেখি। মুখে দি চাইয়া দেখা জিন্দেগির পয়লা জুম্মাত আইছে, ইমামর ঘর না অইলে তার ঘর না। ও একটা দিন একজন ইমামে উজুগান ছুটাইয়া কইতায়, তুমি ডাইন্দার বা হরিয়া গিয়া বইয়া কইতায়, আমার ঘরর এই নাই ছুটাও। ও এদিন বুঝাইবা, আর মুল্লা ঘরো আইয়া বইতো না। বইব না মজা। মসজিদে মেসাব বুয়া তফসরে এটুকু আস না, ইয়া মেসাবরে কস না, উজুর মাঝে ফরজ কয়টা, তৈয়মর ফরজ কয়টা, ঘুমাইতে কিতা বলো, এটুকু মুল্লা দারো আইতো না। ও সলাবো বইয়া মোবাইল টিপে। এমন জায়গা গেছে না নি? ফস্তা আলি না, আত্তা যে কাকতুস আলীর দুই হতিনর দরবার, ইবা আপনার খলিজাতুন। খলিজাতুন এগুলা নি? হরুতা তো বেদান খলিজাতুন। ও হতা গেছে, ওনো মেসাবে দাঁড়াইয়া বইয়া মুসলাই কস না কুটি নাটি। ইনো ও, ই মুল্লা বেটা আমার ফুলার লগর, ওগুলাই দেনে কিতা মুসলাই। ও নওজোয়ান অকল, মুরব্বি অকল, ওতা হিকিও, মুসলা মাসাইল ওতা হিকিও, ওতা হিকিলে কাম আইবো। আইজ নমাজ পড়িতা যেখান, আইজ যে মরার বাদে তুমার বাপর গোসলখান তুমি দেবাও, বালা দিনতে দেবাইবা। আমারে নিয়া কইলে আমি গোসল দেবাইমু, কোমর তনে উপর বাজু খুব সুন্দর করি ধুয়াইমু, কোমর তনে আটুর তল পর্যন্ত একবারে পানি দিয়া কইমু, "গিয়া, কাপড় আনো কুয়া, চাচা হারাইতাম মিয়া, ইমামতিত কথা খুঁচাইছে।"